경고. 뼈의 침묵. 최근 보도된 뉴스를 보셨나요? 여성 시니어 인구 중 골다공증 환자가 급증하고 있습니다. 60세 이상 여성 10명 중 3명. 놀라운 수치입니다. 하지만 더 놀라운 건 따로 있습니다. 대부분이 자신의 상태를 모른 채 살아간다는 사실이지요. 골다공증은 침묵의 질환이라 불립니다. 증상이 없습니다. 통증도 없습니다. 어느 날 갑자기 찾아오지요. 넘어지면서 기침하다가 심지어 재채기 한 번에 뼈가 부러집니다. 나는 건강해라고 믿었던 분들이 병원 침대에 누워 말합니다. 이럴 줄 몰랐어요. 통계 뒤에는 숨겨진 삶이 있습니다. 숫자로 표현되지 않는 고통이 있지요. 이제부터 두 여성의 이야기를 들어보겠습니다. 당신의 이야기일 수도 있습니다. 당신 어머니의 이야기일 수도 있지요. 부러진 일상. 해시태그 정숙 씨 68세. 정숙 씨는 늘 건강했습니다. 등산도 다니고 손주도 돌보고 집안일도 척척 해냈지요. 어느 날이었습니다. 화장실에서 미끄러졌습니다. 큰 사고는 아니었습니다. 그런데 허리가 아팠습니다. 참을 수 없는 통증이었지요. 병원에 갔습니다. 의사가 말했습니다. 허리뼈가 골절됐습니다. 골다공증이 상당히 진행됐네요. 청천벽력이었습니다. 그날 이후 정숙 씨의 삶이 바뀌었습니다. 계단을 내려가는 것도 무섭습니다. 외출하는 것도 두렵지요. 손주를 안는 것조차 조심스럽습니다. 내 뼈가 이렇게 약했나? 정숙 씨는 매일 자책합니다. 해시태그 미영 씨 72세. 미영 씨는 평생 가족을 위해 살았습니다. 반찬 만들고 빨래하고 청소하고 자신의 몸은 뒷전이었지요. 손목이 시큰거렸습니다. 나이 들면 다 그렇지 뭐. 대수롭지 않게 넘겼습니다. 하지만 통증이 심해졌습니다. 병원에 갔습니다. 의사가 X-레이를 보며 말했습니다. 뼈가 많이 약해졌습니다. 팔뼈의 골절 전조 증상이 보이네요. 미영 씨는 이해할 수 없었습니다. 나는 매일 일하는데요. 의사가 설명했습니다. 움직이는 것과 뼈가 튼튼한 것은 다릅니다. 작은 충격에도 위험합니다. 넘어지면 큰일입니다. 미영 씨는 장 보는 것도 무서워졌습니다. 해시태그 당신의 뼈는 괜찮습니까? 정숙 씨는 왜 몰랐을까요? 미영 씨는 왜 발견하지 못했을까요? 답은 간단합니다. 골다공증은 조용히 진행되기 때문입니다. 당신도 예외가 아닙니다. 지금 이 순간에도 당신의 뼈는 변하고 있습니다. 좋은 소식이 있습니다. 골다공증은 예방할 수 있습니다. 관리할 수 있지요. 의사들만 아는 비법이 있습니다. 할머니들이 실천했던 지혜가 있지요. 이제부터 그 이야기를 들려드리겠습니다. 정숙 씨와 미영 씨가 어떻게 변했는지, 당신도 무엇을 할 수 있는지, 다음 이야기에서 만나겠습니다. 골다공증 어떻게 극복할 것인가? 해시태그 의사들만 아는 비밀. 병원에서는 알려주지 않습니다. 시간이 없으니까요. 하지만 진료실 문을 나선 후 의사들끼리 나누는 이야기가 있습니다. 이것만 알려줬어도 환자가 훨씬 좋아졌을 텐데. 오늘은 그 이야기를 하겠습니다. 해시태그 햇볕의 비밀. 아침 햇볕이 좋다고 배웠지요? 틀렸습니다. 정확히는 반만 맞습니다. 임상 데이터를 보면 놀랍습니다. 오후 3시에서 5시 사이 햇볕이 비타민 D 합성에 최적입니다. 자외선비의 각도 때문이지요. 실제 대학병원 연구 결과가 있습니다. 오후 햇볕을 쬐는 그룹의 혈중 비타민 D 수치가 18% 더 높았습니다. 의사들의 조언입니다. 산책은 오후에 하세요. 팔뚝만 15분 노출하면 충분합니다. 유리창 너머는 효과가 반으로 줍니다. 베란다에 나가세요. 10분이면 됩니다. 해시태그 칼슘의 골든타임. 칼슘은 언제 먹어야 할까요? 아침? 점심? 아닙니다. 저녁입니다. 뼈는 밤에 재생됩니다. 밤 10시부터 새벽 2시 사이 뼈 대사가 가장 활발하지요. 이 시간에 칼슘이 필요합니다. 저녁 식후에 칼슘 보충제를 드세요. 고룹수를 막는 효과가 가장 큽니다. 의사들의 팁입니다.
저녁 7시경 우유 한 잔과 칼슘제. 아침에 먹는 것보다 야간 골손실을 25%더 막아줍니다. 데이터가 증명합니다. 해시태그 커피의 진실. 골다공증이면 커피 끊으세요. 흔히 듣는 말입니다. 하지만 의사들은 다르게 말합니다. 하루 한 잔 정도는 괜찮습니다. 오히려 항산화 효과가 있지요. 핵심은 우유와 함께입니다. 카페인이 칼슘을 배출시킵니다. 하지만 우유의 칼슘이 그것을 상쇄하지요. 정형외과 의사들이 환자에게 몰래 알려주는 팁입니다. 카페라떼로 드세요. 아메리카노는 안 됩니다. 연구 결과가 있습니다. 우유 넣은 커피를 마신 그룹은 골밀도 감소가 거의 없었습니다. 커피를 포기할 필요는 없습니다. 똑똑하게 마시면 되지요. 해시태그 치과가 알려주는 신호. 의외의 사실입니다. 치과 검진이 골다공증을 먼저 발견합니다. 잇몸뼈, 즉 치족골이 전신 골밀도보다 먼저 약해집니다. 치과 X-레이를 찍었는데 뼈가 많이 내려갔네요 라는 말을 들었다면 골다공증을 의심해야 합니다. 실제로 치과 의사들이 정형외과 검진을 권하는 경우가 많습니다. 연간 수천 건이지요. 일본 연구 결과입니다. 치과에서 골다공증을 조기 발견한 비율이 37%였습니다. 의사들의 조언입니다. 임플란트가 잘 안 붙는다면 골다공증 검사를 받으세요. 치과는 뼈 건강의 경보기입니다. 해시태그 수면이 뼈를 만든다. 성장 호르몬은 어린이만 필요할까요? 아닙니다. 성인의 뼈 재생에도 핵심입니다. 성장 호르몬은 깊은 수면 중에만 분비됩니다. 잠을 못 자면 뼈가 약해집니다. 직접적인 경로입니다. 임상 관찰 데이터가 많습니다. 만성 불면증 환자들의 골밀도가 평균 1520% 낮았습니다. 의사들이 강조하지만 환자들이 잘 모르는 처방입니다. 약보다 먼저 잠을 고치세요. 하루 7시간 이상 숙면. 어떤 칼슘제보다 효과적입니다. 실천 방법입니다. 밤 10시에 주무세요. 자기 전 스마트폰을 끄세요. 침실에 암막 커튼을 다세요. 해시태그 할머니의 지혜. 의학만이 답은 아닙니다. 우리 할머니들은 이미 알고 있었습니다. 해시태그 한국 전통 뼈 강화 음식. 우족탕을 기억하십니까? 도가니탕을 아시지요? 옛날 어르신들이 넘어져 다치면 꼭 먹었습니다. 이유가 있었습니다. 콜라겐과 칼슘이 동시에 들어있습니다. 멸치 다시마 우린 물. 할머니들의 비법입니다. 아침마다 한 컵씩 마시면 칼슘과 미네랄이 충전됩니다. 흑임자죽도 좋습니다. 검은 깨의 칼슘 함량은 우유의 10배입니다. 동의보감에도 기록되어 있지요. 미역국에 들깨가루를 넣으세요. 오메가3와 마그네슘이 칼슘 흡수를 돕습니다. 해시태그 의사들이 알려주는 음식 조합. 두부 브로콜리 참깨. 칼슘, 비타민 K, 마그네슘의 황금 트리오입니다. 달걀 노른자 표고버섯 볶음. 비타민 D 폭탄 요리지요. 연어 시금치 아몬드 샐러드. 골밀도 상승 3종 세트입니다. 바나나 아보카도 스무디. 칼륨과 마그네슘이 칼슘 유출을 막습니다. 해시태그 민간 요법의 과학. 쇠무릎, 즉 우스를 달인 물. 한방에서 뼈와 관절에 쓰는 약재입니다. 요즘 연구에서도 골밀도 개선 효과가 확인됐습니다. 생강차와 대추차. 혈액순환을 개선해 뼈로 가는 영양 공급을 늘립니다. 호두, 잣, 검은 콩을 섞으세요. 매일 한 줌씩. 조선시대부터 내려온 뼈보약입니다. 해시태그 절대 피해야 할 것들. 라면 국물. 나트륨이 소변으로 칼슘을 함께 배출시킵니다. 콜라와 사이다. 인산이 뼈에서 칼슘을 빼앗아갑니다. 의사들이 가장 경고하는 음료입니다. 커피 3잔 이상. 카페인 과다는 하루 칼슘 섭취량의 20%를 날립니다. 해시태그 전문가들의 처방. 해시태그 물리치료사들만 아는 운동. 벽 푸시업과 발 뒤꿈치 들기. 팔과 다리뼈의 동시 자극입니다. 1분이면 충분합니다. 의자 스쿼트.
앉았다 일어서기만 하세요. 허벅지뼈와 골반뼈가 강해집니다. TV 보면서 20회만 하세요. 누워서 무릎 펴기. 침대에 누운 상태에서 무릎을 펴고 5초 버티세요. 대퇴골이 자극받습니다. 해시태그 한의원의 생활 밀착 비법. 종아리 두드리기. 자기 전 주먹으로 100번. 뼈로 가는 혈액순환이 촉진됩니다. 손목 돌리기 108번. 아침 저녁으로 천천히 돌리세요. 팔뼈가 강해집니다. 사찰에서 전해지는 방법입니다. 발바닥 지압. 발바닥 중앙 용천혈을 매일 지압하세요. 신장 기능이 활성화되고 뼈 건강으로 연결됩니다. 해시태그 정형외과 의사들의 귀띔. 계단 내려올 때는 난간을 꼭 잡으세요. 오르는 건 괜찮아도 내려올 땐 필수입니다. 낙상의 80%가 하행 시 발생합니다. 신발은 끈 있는 운동화를 신으세요. 슬리퍼나 샌들은 발목이 불안정합니다. 넘어지기 쉽지요. 욕실 물기 제거 루틴. 씻고 나서 반드시 수건으로 바닥을 한번 닦으세요. 넘어짐 예방 1순위입니다. 침대 높이는 무릎까지. 너무 낮거나 높으면 골절 위험이 증가합니다. 해시태그 옛날 어르신들의 실천. 식후 산책 30분. 100보 걸으면 99세까지 산다는 속담. 과학적 근거가 있습니다. 아침 냉수 마찰. 차가운 물에 적신 수건으로 팔다리를 문지르세요. 혈액순환으로 뼈에 영양이 공급됩니다. 제철 음식 먹기. 계절에 맞는 음식이 몸의 리듬과 맞습니다. 흡수율이 최고지요. 해시태그 변화의 시작. 정숙 씨를 기억하십니까? 의사가 살짝 알려준 저녁 칼슘 복용법과 멸치 다시마 물을 시작했습니다. 3개월이 지났습니다. 통증이 눈에 띄게 줄었습니다. 미영 씨는 어떻게 됐을까요? 손주가 알려준 우족탕과 검은깨 가루 조합, 그리고 의자 스쿼트를 매일 실천했습니다. 다시 장을 보러 나갈 수 있게 됐습니다. 작은 변화들이었습니다. 하지만 삶을 바꿨지요. 당신도 할 수 있습니다. 해시태그 새로운 시작 희망과 실천. 해시태그 6개월 후. 정숙 씨는 지금 어떻게 지낼까요? 통증이 많이 줄었습니다. 산책을 다시 시작했지요. 오후 3시 공원을 천천히 걷습니다. 손주를 안을 수 있게 됐습니다. 조심스럽게 하지만 행복하게. 미영 씨는 어떨까요? 장을 보러 다닙니다. 의자 스쿼트를 여전히 합니다. TV 보면서 20회 매일. 정기 검진도 빠지지 않습니다. 골절 위험이 낮아졌습니다. 두 분 모두 말합니다. 진작 알았더라면. 하지만 늦지 않았습니다. 지금 시작해도 됩니다. 해시태그 골다공증의 진실. 골다공증은 병이 아닙니다. 정확히는 완전한 병은 아니지요. 노화의 과정입니다. 하지만 방치하면 위험합니다. 삶의 질이 크게 떨어집니다. 좋은 소식이 있습니다. 조기 발견하면 충분히 관리할 수 있습니다. 늦출 수 있지요. 예방도 가능합니다. 의사들의 작은 팁 하나, 할머니들의 지혜 하나, 전문가들의 습관 하나. 이것들이 당신을 지킵니다. 해시태그 당신의 선택. 지금 이 순간 질문을 드립니다. 당신의 뼈는 괜찮습니까? 부모님의 뼈는 안전합니까? 마지막으로 골밀도 검사를 받은 게 언제입니까? 기억나지 않는다면 위험합니다. 오늘부터 작은 습관 하나를 바꿔보세요. 저녁 7시에 우유 한 잔. 오후 3시에 베란다에서 15분. 의자에서 20번 앉았다 일어서기. 이것만으로도 충분합니다. 변화는 작게 시작됩니다. 해시태그 실천의 시작. 의사와 상의하세요. 정기 검사 일정을 잡으세요. 시기를 개선하세요. 멸치 다시마 물 흑임자죽 우족탕. 운동 계획을 세우세요. 벽 푸시업, 의자 스쿼트, 종아리 두드리기. 거창할 필요 없습니다. 매일 조금씩이면 됩니다. 일주일에 하루라도 괜찮습니다. 중요한 건 시작하는 것입니다. 해시태그 체크리스트. 의사들 사이에서만 도는 리스트가 있습니다. 골다공증 환자 체크리스트지요. 저녁 식사 후 칼슘제 복용.
오후 햇볕 15분. 커피는 우유와 함께. 1년에 한 번 치과 X-레이. 수면 시간 7시간 이상. 5가지입니다. 이것만 지켜도 골밀도 유지율이 40% 높아집니다. 내부 통계가 증명합니다. 어렵지 않습니다. 오늘부터 하나씩 시작하세요. 해시태그 마지막 메시지. 뼈는 우리 몸의 기둥입니다. 기둥이 무너지면 모든 게 무너집니다. 하지만 기둥을 튼튼히 하면 모든 게 안정됩니다. 정숙 씨가 다시 걷습니다. 미영 씨가 다시 웃습니다. 당신도 그럴 수 있습니다. 건강한 기둥 위에서 오래도록 당당히 서 있기를. 그것이 우리의 바람입니다. 지금 시작하세요. 작은 변화가 큰 미래를 만듭니다. 여기까지입니다. 들어주셔서 감사합니다.